สวัสดีครับ พรานศักดิ์สืบฮอยฮักอีสานครับผม สวัสดีครับ คุณพ่อศักดิ์มาอยู่คือกันครับพี่น้อง มื้อนี้หาอยู่หากิน มาแล้ว ครับผม หาอยู่หากินได้อ่างหนองกระทุ่มอยู่คือเก่าเนี่ยเนาะครับเนาะ เอา ไปยังไงครับ บางหันคือไปโดนเนี่ย ผมไปนา เอ๊ะ ไปเบิ่งเขาเบิ่งน้ำก่อน บาดนี้สิมาหาปลาเด้บัด ครับผม เฮ็ดจังได๋มันจังสิได้กิน ผมก็ใส่ไว้นี่แล้วครับ บ่เลี้ยง ใส่อยู่นี่ก็ได้ ผมก็ใส่ไว้อยู่ ว่ามันแช่ไว้หลายมื้อเลยติหรือ แช่ไว้หลายมื้อแล้วดิ แต่ว่าก็มาลุ้นนำกันครับพี่น้องว่าสิหมานหรือสิบ่หมาน คันมันได้ก็ได้กินแล้ว คันบ่ได้ก็บ่ได้กินแล้ว ไปหากินเอาใหม่ ถ้าบ่ได้ก็บ่ได้กินอีหลีแล้วติ บ่ได้ก็บ่ได้กินแล้ว เอ้า เอาขึ้นมานี่เนาะ เอาขึ้นมานี่ละ ลุ้นนำกันครับพี่น้อง โอ้ย เก็บพ่อกับพ่อกัน ช่วงนี้ก็ได้ นี่ครับพี่น้อง หาอยู่หากินจังซี่ล่ะพี่น้องเอ้ย คนอีสาน อันบ่หาก็บ่ได้กิน อันก็ได้กินนี่ก็ล่ะ ซื้อตามร้านมันก็บ่แซ่บ บ่สู้หาเองบ่ครับ บ่สู้หาเอง น้ำตื้นๆ ตัวนี้มันคือบุกหลายเท่านี่ ปาดถุงมาใส่บ่หัน พี่ยังน้ำเลิกเกือบอยู่ เอาถอดลักขึ้นมึงสักวันผม มีหยังคือเสียนอยู่ ถอดลักขึ้นนำเบิ่งสักวัน เพราะว่าข่อยซักไว้ทางใต้นำอยู่ ถอดลักอยู่อันนี้ละ เออ ถอดอีกขึ้น มันนั่น โอ้ ผู้เฒ่าตัวนี้เนาะ มันเป็นยังไงว่างั้น ถอดลักก็บ่ขึ้น ถอดลักก็บ่ขึ้น วางนั่นสิ เอาจับใส่กันเข้ามา เออ นี่เข้ามาบัด นี่ละ ง่ายๆ จ่อ เบิ่งเด้อพี่น้องเอ้ย บาด บ่หมานบ่ จักสิหมานบ่หมานละ เออ ยังแต่บักหอย ได้แต่บักหอยเชอรี่ แกะนี่ออกมาก่อน นี่มันสิเป็น สิมัดปากสองฝั่งไว้ใส่กันแบบเนี้ย ต้องแกะออกจังซี่ แล้วบัดนี้ก็ โอ้ย มันคือมีกุ้งวะ ฮะ กุ้ง เอาไปเทใส่กันพุ่นที่ละ เทกระจาดซะก่อน กุ้งอยู่ไส กุ้งอยู่ทางนอก เอาขี้ตมออกไป เออ อยู่พี่ละ เอาเข้าไปทางนอกก่อนนะ พี่น้อง เออ พี่ มาเอาทางนี้เทบัดเนี่ย นี่ไอ้เหี้ย พับทางนั้นเข้ามา นี่พี่น้อง หมานบ่หมานก็รอดูจักหน่อยเด้อครับเด้อ ไม่ได้เนาะไปเนาะ มาเดี๋ยว ของมันข้างกุ้งนี่เด้อ กูเป็นผู้จับเด้อ มึงเป็นผู้สั่นมา ฟังนี้ ฟังนี้ปะเนี่ย ที่มันเป็นสีนั่น เขาวะ เขา ข้าลังเทียเทถิ่มผู้เดียวซื้อดิ อยู่ฝั่งนี้หรอวะ เออ หมดแล้ว หมดแล้ว ไป หมดแล้ว ตันมันลงไป ตันมันลง โอ้ นี่ก็ปลาป้อม ตันลงหมด เออ เบิ่งกุ้งนี่พี่น้องบ้านนี่ โอ้ย มันก็ไปหลายมือเลยเนาะ ผลงานครับพี่น้องมื้อนี้ อ้ ปลาป้อมคือยังหลาย โอ้ บ่แม่น หอยเชอรี่ หอยเชอรี่ เอาเก็บคัดแยกหอยออกซะก่อน จั่งค่อยเอาไปคัดกรองปลาน้อยออก อีกเทื่อนึงอีก บักหอยนี่ โอ้ย มื้อแลงสิต้มกับตำบักหุ่งต้น ปลาตัวบักหอยตัวน้อยไงพี่น้องเอ้ย ทางน้องก็ทุ่มมันก็ล่ะพี่น้อง ใส่ไว้อยู่นี่ บักหอยนี่สิเอาไปโฮมกันดิ ไปโฮมแบบใดคือว่า ไปโฮมกลางบ้านนี่แหละ บ้านนี้ก็สิไปเอาบักหุ่งมาตัวบาด ตำบักหุ่งตัว สิเผ็ดๆ ส้มๆ จักหน่อยว่าติ เอ้ย ต้มหอยเชอรี่ใส่กันเข้าไปนะบัว ผมว่าน้ำลายแตก เดี๋ยวลองสิไปคัดแยกไว้ก่อน โอ้ ปลาบู่น้อยคือหลาย ปล่อย ปลาบู่น้อย ปล่อย ปล่อย ปล่อยตัวใดมันน้อยๆ ปล่อยตัวนี้จะกิน มื้อนั้นมันกะลูกไส้นะ มันคือยังได้ตัวอย่างนี้สิเหรอ ตัวนี้สิปล่อยเด้อครับนี่ ปลาบู่น้อยหลาย ปล่อยหมด อันตัวนี้ ปล่อย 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 นี่ครับพี่น้อง ตัวน้อยๆ นี่ปล่อย กัดแยกไว้ปล่อยครับผม บ่เอาดอกจังซี้ ปล่อยไว้ถ้ามันใหญ่ๆ ซะก่อนค่อยมาเอา นึ่งใส่ผักแค เอาบ่ตรงสิ ตรงที่เอาอยู่ ติ มันเป็นหุบใหญ่ ตัวนี้ เฮ้ย ไม่เอา มันมีฮอดปลาดุกคอกทีเดียว โอ้ ปลาดุกคอกตัวนี้พี่น้อง เนี่ย ปลาดุกคอกปลาคอ ไปปล่อยกันเด้อครับบัด ครับผม คุณพ่อศักดิ์ไปปล่อยแล้ว โอ้ย ได้หลายตั้งแต่บักหอยพี่น้องเอ้ย มื้อนี้ แต่ว่าก็อีกจักหน่อยนะครับเด้อ บ่หมาน บ่หมานแบบ สิคัด นี่แม่ บักหอยออกจากกุ้งจักหน่อยก่อน ได้ตั้งแต่บักหอย ครับผม ถ้าปลาบู่น้อย เอาปลาบู่น้อยไปปล่อยครับ ว่าจังได๋ก่อนคุณพ่อ อันนี้สิไปเฮ็ดหม่ำ หม่ำ เฮ็ดหม่ำ สิเอาเลียบักหอยออก ไปเฮ็ดอันปลาจ่อม ปลากับกุ้งนี่เอาใส่กันไว้เลยติ เออ จังซี่หมดเลย เพราะว่าอันสิไปเฮ็ดอันหม่ำ จักคำในเปียง มันสิว่าแซ่บไปติ โอ้ย กูก็ว่าจังซั่นล่ะ เอาจักคำเลย พี่น้องเอ้ย สดๆ เด้อ แซ่บเด้อพี่น้อง สดๆ คาบ่อครับผม สดๆ คาบ่อนี่ โอ้ย ปลาลูกคอกเอา ไม่ เจ้าจะไปกินดิบแล้วปลาลูกคอกอะ เอาไป เอา ปล่อย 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 เอาดึกมันลงไปรถ ปูน ก็จะได้ทำการย้ายหนีออกจากหม่องเก่าแล้วครับพี่น้อง เพราะว่าน้ำมันอยากตื้นแล้วเนาะ เนี่ยมันตื้นแล้ว ครับ น้ำตื้นแล้ว วันนี้ก็สิยับลงไปทางน้ำลึกอีกจักหน่อยหนึ่ง ป๊าด แต่ว่าตอนนี้คัดเดี๋ยวบ่หอยพันเบิดอยู่พี่น้อง บ่หอยเหลืออยู่ เหลือแต่อันหมู่นี่ล่ะ บาดนี้ก็สิไปคั่นเฮ็ด เฮ็ดถมปลาจ่อมติ เฮ็ดปลาจ่อม ปลาจ่อม เอาครับ จัด ใส่ข้าวคั่วไปจักหน่อยนะ โอ้ย สุดยอด ตัวหักบักพริกดิบใส่อะ เฮ้ย ว่าติ เฮ็ดเมี่ยงมัน ว่าติ แซ่บ ว่าสิคัดไอ้นั่นออก คุณพ่อศักดิ์ว่าบ่ต้องคัดได้ว่าซั่นว่า เอาใส่กันเลยว่าเดียง เอาหมดเลย บาดนี้สิเฮ็ด ครับ ถมปลาจ่อมเด้นี่ ทั้งกุ้งทั้งปลาน้อย ทั้งกุ้งทั้งปลาน้อยล่ะ เอาหมด เสียดายอยู่ดิ แต่ว่าบักหอยใช้กันได้บ่ครับเนี่ย บ่ครับ โอ้ติ บ่สิได้กัน ต้องปล่อยน้องน้ำมันก็ใส่หน่อย มันบวกหอยเนาะ เดี๋ยวมันยำแตกเพาะๆ เอาเนี่ย ไม่ มันสิได้เฮ็ดสมปลาจ่อมบ่เนาะพี่น้องเอ้ย บัดนี้ กินกุ้งสด คือยังลอยไปหลายเลย โอ้ ตัวงาม ตัวงามพี่น้อง งาม งามอยู่ ตัวจังซี่ไหม ฟ้าตัว จะค่ำก่อนนี่เด้อ โอ้ย คัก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  โอ้ แซ่บพี่น้อง แซ่บ โอ้ย บ่ได้เอาแก้วมานำไว้ ไม่ วางกันเตี้ย ส่งแก้วนำดีๆ ว่าติ ส่งแก้วมานำนี่ โอ้ย มันคักเออ ข้าวคั่วพริกผงพร้อม โอ้ย พี่น้อง เอ้ย โอ้ย คัก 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 อันนี้ก็บักหอยที่ไปต้มว่าซั่น คุณพ่อศักดิ์ว่า บักหอยที่ไปต้ม ครับผม หอยเชอรี่ เฮ็ดจั่งใด๋ค่อยได้แซ่บครับผม ไปต้ม แล้วก็ล้างสะอาดสะอาดดอก หั่น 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 ใส่ตำบักหุ่ง โอ้ย สุดยอดตันตัว ครับผม คักเลย ยำพวดพวดได้เห็นบ่ แม่น ป๊าด ตัวกุ้ง กินกุ้งก่อน มันสิได้ไปคั่นส้มเนาะ นี่นะกุ้งเต้นน่ะ มันสิได้ไปคั่นส้มปะ อยาก ครับ ติดตามตอนคุณพ่อศักดิ์เพิ่นสิไปเฮ็ดส้มนะครับผม ก็ได้มายามให้เพิ่น ก็ได้จักได้จักหน่อย ก็พอได้อยู่ได้กินอยู่ติครับ อาจจะบ่หลวงบ่หลายอิหยังปานใด แต่ก็พอได้กินอยู่ มันพอได้กินอีหลีวะ กินก่อน โอ้ย น้ำลายแตก กินจั่งซี้ก็แซ่บเด้พี่น้องเอ้ย บ่ได้เตรียม เสียดายบ่ได้เอาแก้วมานำครับพี่น้อง กินแม่มันสดๆจั่งซี้ล่ะ เงินว่าคนนี้บ่ถามหาแนวแก้คาวสิบ่ มีบ่ โอ้ย อันมันได้ซื้อมาบ่ล่ะเฮา โอ้ย เฮ็ดจั่งใด๋เนาะบัดนี้ มีบ่ สิมี โทษจักเล็กจักน้อยบ่เป็นหยังติ แต่ว่าตั้งแต่ โอ้ เพิ่นมีมาอยู่บ่เด้ นี่สักเอามานำอยู่ จักกักหนึ่งนี่ละ ครับผม เงินบ่มีเนาะครับพี่น้อง ครับ เดี๋ยวสิว่ากันเด้อพี่น้องเด้อ ก็ กักหนึ่งนี่ละ จักเล็กจักน้อยนี่แหละครับผม จักเล็กจักน้อยกินกับกุ้งดิบเนาะ เอาจักน้อยนะพี่น้องเนาะ อย่าว่ากันเด้อครับ จำนี่ละ โอ้ จับให้เด้พี่น้อง พูดนะ กินน้ำเนาะ โอ้ย แซ่บๆครับพี่น้อง มากินนำกัน เปียงมึงเปียงกุ้งเต้นน่ะ มึงเปียง ตัวใหญ่เลยทั้ง ครับ โอ้ย แจ่มครับ คักคักเลยพี่น้องเอ้ยบัด คักเลย กับแจ่มเด้อพี่น้องเด้อ แซ่บ ครับ ลาพ่อแม่พี่น้องครับผม บ่แม่นหยังดอก ย่านบ่ได้ไปเฮ็ดส้ม ห่ามันตายเบิด ห่ามันเน่า เบิดก่อน มันสิบ่ได้เป็นส้ม ครับผม บ่ ห่ากินหมดก่อน ปลากระป๋องก็แซ่บดี แม่นบ่ ปลากระป๋องให้กันเร็วดี ครับผมก็ สำหรับตอนนี้ก็ขอฝากไว้ส่ำนี้เนาะครับเนาะ ขอบคุณหลายๆที่ติดตามและรับชมครับ รอลุ้นตอนคุณพ่อศักดิ์เพิ่นสิไป นี่ล่ะ เฮ็ดจั่งซี้ล่ะ นี่ที่เพิ่นสิไปเฮ็ด เฮากิน ไปเฮ็ดส้ม ที่ว่า หรือว่าสิเฮ็ดหม่ำคือหยังก่อน ส้มปลาน้อย เฮ็ดหม่ำ อ๋อ บ่แม่นส้มเด้ เฮ็ดหม่ำ หม่ำนี่มันต้องใส่ข้าวคั่วเด้ คันเฮ็ดส้มนี่บ่ได้ใส่ข้าวคั่ว มันคนละอันนี่ เฮ็ดส้มปลาน้อย มันคนละอัน คันเฮ็ดหม่ำนี่ มันสิเหมือน มันสิคือกับปลาแดก ใส่ห้ำหอมมื้อนี้ ห้ำอ่อน เอาละท่านเนาะ มันสิบ่ได้ส้ม ขอบคุณหลายๆที่ติดตามและรับชมครับ สวัสดีครับ สองปูกูเลยพี่น้อง ฝากกับขอบ้านก่อน สิบ่ ฝากสักสิบ่ได้ไปเห็นหม่ำ